ನಿಮ್ ಪ್ರೇಮ ತಾಟೋಲಿದ್ದೆ ಸೊನ್ನಕ್ಕೆ ಸೂಡ ಕಿಚಾ ಕಿಚಾ ಡಿಜೆ ಇಲ್ಲ ಸೊಗಡ್ಕಿದೆ ಸೂಡ ಜರ ವಾಯ್ಟಿಕಿದೆ ಸೂಡ ನಿಮ್ ಪ್ರೇಮ ತಾಟೋಲಿದ್ದೆ ಸೊನ್ನಕ್ಕೆ ಸೂಡ. హాయ్ ఫ్రెండ్స్, సో ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ చేస్తలేరు, ప్లీజ్ నా కోసం ఒక లైక్ అండ్ ఒక కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి మనం ఫొటోస్ యాడ్ చేద్దాం. దానికోసం బిట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా కంటిన్యూగా 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ఒక్క ఫోటో మిస్ కాకుండా మంచిగా యాడ్ చేసుకోండి. ఏ ఫొటోస్ అయినా పర్లేదు, మీ ఫొటోస్ ఉంటే మీ ఫొటోస్, లేదా ఇవే ఫొటోస్ కావాలంటే చెప్పండి, టెలిగ్రామ్లో పోస్ట్ చేస్తాను. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే లాస్ట్ ఫోటో నుంచి యాడ్ చేద్దాం. మొత్తం 5 ఫొటోస్ ఉంటాయి. సో ముందుగా లాస్ట్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఈ ఎఫెక్ట్కి ఒక్కటే ఫోటో ఉంటుంది ఫ్రెండ్స్. ఆ ఒక్క ఫోటోకి యాడ్ చేసుకోండి. ఇక్కడ ఈ ఫోటో దగ్గర ఫస్ట్ లాంగ్ ఫోటో ఉంటుంది, లాస్ట్లో ఒక ఫోటో, ఆ ఫోటోని యాడ్ చేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు అటు నుంచే లాస్ట్ నుంచి మొదలు పెట్టాం కదా, అటు నుంచే కంప్లీట్ చేద్దాం. సో ఇప్పుడు ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తే అక్కడ నుంచి యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, ఇక్కడ డబల్ బీట్ మార్క్ ఉంటుంది. డబల్ బీట్ మార్క్ వదిలేసి ఇక్కడ ముందుగా 2 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. 2 ఫొటోస్, ఈ 2 ఫొటోస్ నుంచి యాడ్ చేసుకోండి 1 and 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసేయండి, డబల్ బీట్ మార్క్. మళ్ళీ ఇంకో ఫోటో. ఇప్పుడు 3 ఫొటోస్ యాడ్ చేసుకోవాలి. ఇలా 3 ఫొటోస్ కంటిన్యూగా యాడ్ చేసుకోండి. ఇలా 3 ఫొటోస్ డబల్ బీట్ మార్క్ ఉన్న ఫోటోని వదిలేసేయండి. ఇక్కడ ఈ ఫోటోని వదిలేసి ఈ ఫోటోని యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా 1 by 1 3 ఫొటోస్ యాడ్ చేయాలి, ఒక ఫోటోని వదిలేసేయాలి. 3 ఫొటోస్ యాడ్ చేయాలి, ఒక ఫోటో వదిలేయాలి. ఇలా కంటిన్యూగా ఎక్కడి వరకు చేస్తారంటే మినిమం డబల్ బీట్ మార్క్ ఆల్రెడీ ఉంటుంది ఫ్రెండ్స్, అక్కడ చూసుకోండి. ఇక్కడ లాంగ్ ఫోటో ఉంది కదా, ఇక్కడ వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు లాస్ట్గా ఆ ఎఫెక్ట్ ఇక్కడ వరకు యాడ్ చేసుకుంటే ఆ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఈ మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ మూడవ ఫోటో నుంచి చిన్న సైజ్ ఫొటోస్ ఎన్ని ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా మొత్తం ఫొటోస్, చిన్న సైజ్ ఫొటోస్ మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. డబల్ బీట్ మార్క్ ఉంది కదా, అది వదిలేసి అండ్ లాంగ్ ఫొటోస్ వదిలేసి మొత్తం ఫొటోస్కి యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా 1 by 1 యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ఎక్కడ వరకు చేస్తారంటే మొత్తం చివరి వరకు. ఇవి డబల్ బీట్ మార్క్ ఉన్న ఫొటోస్ వదిలేసాం కదా, అలాగే ఉండని. ఇప్పుడు ఇక్కడ వరకు ఆల్రెడీ యాడ్ చేసుకున్నాం కదా, ఇక్కడ 2 ఫొటోస్ ఉంటాయి కదా, ఆ 2 ఫొటోస్కి కూడా యాడ్ చేసుకోండి. సో ఇక్కడ 2 ఫొటోస్ యాడ్ చేసుకోండి. ఇట్లా
ఇక్కడ ఒక ఫోటో వదిలేసి ఇంకో 2 ఫొటోస్ ఇలా లాస్ట్లో ఒక ఫోటో వదిలేసేయండి. ఈ ఫోటోని వదిలేసేసేయండి. సో మళ్ళీ బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటో వదిలేసేయండి. సెకండ్ ఫోటో నుంచి కంటిన్యూగా లాంగ్ ఫొటోస్ ఉంటాయి కదా, మొత్తం ఫొటోస్ కంటిన్యూగా ఆ ఒక్క ఫోటో తప్ప అన్ని ఫొటోస్కి యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఒక్క ఫోటో మిస్ కాకుండా మంచిగా చివరి వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఇలా వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. నా కోసం ఒక లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా మొత్తం చివరి వరకు ఈ డబల్ బీట్ మార్క్ ఉంది కదా, దీనికి కూడా ఇదే ఎఫెక్ట్ యాడ్ చేసుకోవాలి. ఈ డబల్ బీట్ మార్క్ ఉన్న ఫొటోస్కి కూడా ఇదే ఎఫెక్ట్ చివరి వరకు ఇక్కడ కూడా యాడ్ చేసుకోవాలి. లాస్ట్ ఫోటోకి కూడా అదే సేమ్ ప్రాసెస్. ఇలా మొత్తం కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటో ఒకటే ఉంటుంది. దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఒక్కటే ఫోటో ఉంటుంది. ఈ ఫోటో దీనికి పేస్ట్. ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయినట్టే ఇప్పుడు. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో వీడియో కంప్లీట్ అయిపోయింది కదా ఫ్రెండ్స్. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.